อยู่ในร่างกายเฮานี่ มีแต่สัตว์เด้เนาะ ผู้ใดคิดออกอยู่บ่ กินกุดจี่เข้าไปจักโต กินแมงจีนูนเข้าไปจักโต กินกุ้ง หอย ปู ปลา ปลาหมึก กุ้งทะเล กุ้งน้ำจืด เข้าไปจักโต กินงัวจักโต กินควายจักโต เนาะ กินเป็ด กินไก่ไปจักโต แน่ เบิ่งดูหั่น มีแต่สัตว์เด้ ในร่างกายเฮานี่ก็ดี กินหมาก็มี คือตาสินนี่ก็กินหมา ตาสินกินหมาเข้าไปจักโต ซั่นแหล้ว มีแต่สัตว์ หลายคือหยังนี่สัตว์ หอยแครง แมลงภู่ แมงแคง บ่ฮู้ว่าจักโต นั่นแหละ มีแต่สัตว์ในร่างกายนี่ จิตใจของพวกเฮาก็สัตว์คือกันเด้บัดนี้ รู้จักบ่ล่ะ ที่พวกเฮามาฝึกหัดปฏิบัติตนเอง ก็เพื่อสิละความเป็นสัตว์ บ่ได้เว้าผิดเด้อ พุทธเจ้าดู มีแต่ว่าสรรพสัตว์ทั้งหลายเด้ เพิ่นบ่ได้แยกปานใดเด้ เพิ่นเว้ารวมใหญ่เลย ตราบใดที่ยังมี ตราบใดที่ยังมีความอยากในตัณหา ในราคะ ความพอใจในรูป รส กลิ่น เสียง นั่นแหละ คือความเป็นสัตว์ นะ สัตว์อยู่ในหั่นแหละ อยู่ในใจเฮาเอง ถ้าเฮายังมีตัณหา แปลว่าความอยาก อยากในรูป ในรส ในกลิ่น ในเสียง เฮาก็ยังมีการฆ่า ปล้น จี้ ข่มเหง โกหก ทำให้ผู้อื่นเสียชีวิตและทรัพย์สิน มีเจ้าเล่ห์มารยาต่างๆ ตลอดทั้งกินเหล้าเมายาอิหยังก็แล้วแต่ หรือยุยงให้ผู้อื่นกิน ให้เกิดความเสียสติ นั่นแหละ คำว่าสัตว์คือในตัวเฮา สัตว์ก็คือจิตใจของเฮาเลยล่ะบัดนี้ เนี่ยแหละ จั่งว่า ในใจเฮาก็มีแต่สัตว์ ร่างกายเฮาก็สัตว์คือกัน อาศัยสัตว์อยู่ เพิ่นเอิ้นว่าสรรพสัตว์ทั้งหลายเนาะ สรรพสัตว์ทั้งหลายไม่มีที่สุด ไม่มีประมาณ แม่นเบิดเลย บ่แม่นแต่ว่าสิเป็นเป็ดเป็นไก่ เดรัจฉานต่างๆ เด้ คนนี่ก็สัตว์เด้ เทวดานี่ก็สัตว์ อินทร์พรหมยมยักษ์สัตว์เบิด เพราะว่ายังมีความอยาก เลยเอิ้นสัตว์ แต่ผู้เกี่ยวข้อง เกี่ยวข้อง แสวงหา ข้องเกี่ยว จั่งว่าให้เฮามาสังเกต เห็นความเห็นแก่ตัวของเจ้าของเอง เฮาละความเห็นแก่ตัวออกได้มากน้อยเพียงใด ความเป็นสัตว์เฮาก็ทุเลาเบาบางลงไปตามนั้นแหละ พระโสดาบัน เว้าโดยตำรา คือยอมรับในความตาย เกิดมานี่ตายแน่ บ่เป็นอื่นเลย สัตว์ทั้งหลายเกิดเท่าไหร่ตายเท่านั้น แม้ตัวเราเอง ยอมรับ ยอมรับสิบ่ขัดขืนเด้ คำว่ายอมรับ แต่ว่าพวกเฮามันยอมรับหรือยัง บ่ขัดขืน บ่ฝืน บ่หาวิธีแนวทางรื้อรั้งดึงไว้ คือยอมรับ นั่นแหละ ยอมรับ แล้วก็บ่สงสัยเรื่องของกรรม บ่สงสัยเรื่องธรรม คือยอมรับความจริง เกิดแล้วแก่ เจ็บ ตาย ยอมรับว่ากระทำกรรมสิ่งใดไว้ ก็จะต้องได้รับผลของกรรมนั้นๆ สืบไปนี่ ยอมรับจั่งซี้ แต่มันยอมรับจั่งซี้นะ ตัวรองรับบัดนี้ ตัวยืนยัน คำว่าอริยะ แปลว่าผู้บ่เบียดเบียนไผ แปลว่าผู้บ่มีศัตรูกับไผอีกแล้ว จั่งซี้ เอิ้นว่าความเป็นสัตว์นั้นน้อยลง ความเป็นสัตว์สูญหายไป 25 เปอร์เซ็นต์ พระโสดาบัน นั่นแหละ สูญหายไปแล้ว ยังความเป็นสัตว์อีก 75 เปอร์เซ็นต์เนาะ นั่นแหละ จั่งว่า อย่าว่าเจ้าของประเสริฐบาดนี่ ในร่างกายเฮานี่ ทุกเนื้อหนังอณูของเฮาเอง มีแต่เลือดเนื้อของสัตว์เนาะ จั่งซั้นตั๊ว บัดนี้ในใจก็หังสัตว์คักแล้ว เจ้าของไปฆ่าเขามากินแหม แหละ จั่งว่าให้เห็นตามความเป็นจริงซะ เกิดมาตาย ยอมรับมัน บ่ฝืนมัน บ่ทะเยอทะยานในความหาแนวมาป้องกันตาย เฮ็ดจั่งใดก็ซ่าง ตายคือเก่าอยู่แหม เดี๋ยวก็ บ่สงสัยเรื่องของกรรม เอาธรรมเป็นใหญ่ก่อน เฮาบ่ฝืน เฮาบ่ลื่น เฮาบ่ลัน เฮาบ่คิดหาวิธีหยังเลย บ่หวาดกลัว บ่คลานคลาม บ่สยดสยองเด้ ซื่อๆ อยู่ ในความตายนี่ บ่เถียง เรียกว่าล่ะ ตัวรองรับของพระโสดาบันก็คือศีลนั่นแหละ ตัวรองรับของสกิทาคามี อนาคามี จนถึงอรหันต์ก็คือศีล เว้าโดยตำรา ตามความเป็นจริงแล้ว คำว่าศีลนี่คือ บ่มีความคิดในการไปเบียดเบียนทำลายผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สิน การประกอบอาชีพหาเลี้ยงชีพมีเป็นปกติ แต่ว่าอาชีพในการฆ่าสัตว์ ลักทรัพย์ ข่มขืนใจผู้อื่น ข่มเหงสัตว์อื่นนี่ ข่มขืนอย่างอื่นก็บ่มีอีก นั่นแหละ เรื่องศีลห้ามันก็บริสุทธิ์ บริสุทธิ์ ก็คือบ่มีความคิดในความไปเบียดเบียนไผให้เดือดร้อนเสียหาย ชีวิตและทรัพย์สินนั่นเอง นั่น อยากรวยอยู่บ่ ก็อยากรวยคือเก่านั่นแหละ แต่ว่าในการทำมาหากินเลยเอิ้นว่าเดินตามมรรคมีองค์แปด มีความเห็นตามความเป็นจริงได้แล้ว ทำกรรมใดได้สิ่งนั้น สะดวกเป็นไปตามกรรม เกิดมาตายทุกอย่าง หาความจีรังยั่งยืนบ่ได้ ถ้าเฮาไปกระทำสิ่งใดย่อมได้รับผลของการกระทำนั้นๆ สืบไป นั่นแหละ เฮาเลยบ่ไปฆ่า กินสัตว์อยู่บ่ กิน แต่ว่าเฮาบ่ฆ่าเอง แล้วก็บ่ใช้ผู้อื่นไปฆ่า จั่งซั้นเด้ ไม่ฆ่าเอง แล้วก็บ่มีมารยาเสแสร้งแกล้งให้ผู้อื่นไปฆ่าพร้อม ไปบอกนั่นนี่ บ่มี นะ คำว่าศีลก็ดี คำว่าโลภ คำว่าโลภนี่ จั่งฆ่าเด้ คนเฮามีความโลภเด้ จั่งฆ่า จั่งลัก จั่งปล้น จั่งจี้ แม่นบ่ จั่งซั้นแหละ มีความโลภ ถ้าบ่โลภ บัดนี้ เรียกว่าสัมมาอาชีโว ประกอบอาชีพโดยสุจริตธรรม ประกอบอาชีพด้วยความสุจริตตามความเป็นจริง คำว่าธรรม โดยการไม่ค้ามนุษย์ ไม่ค้ามนุษย์ ไม่ค้าสัตว์ ไม่ค้าเนื้อ ไม่ค้าอาวุธ ไม่ค้ายาพิษ บ่ล่ะ จั่งซั้นแล้ว บ่มีพวกนี้ ขายเสื้อ ขายอะ แม้นจะขายอาหารก็ช่าง บ่ไปสั่งเขาว่า เอาอันนั้นเด้อ เอานี่เด้อ เท่านั้น คือบ่ไปสั่งโรงฆ่าสัตว์หั้นนะ สิไปว่าหยังก็สิไปหาเอง บ่ได้ไปหาเองเด้ นั่นแหละ โดยในสมัยพุทธกาลก็มีอยู่เด้ล่ะ นางอิหยังล่ะ ลาวได้ผัวเป็นนายพรานนะ ผัวลาวเป็นคนไปหาดักหนู ดักกระต่าย ดักสัตว์ป่า ดักไก่ ดักสารพัด ล่าสัตว์เก้งกวางก็เฮ็ดอยู่ แต่ว่าตัวลาวเองคันเป็นโสดาบันนะ เขาก็อยู่นำกันได้ เขาสิบ่ขัดแย้งกันเรื่องความศรัทธาหรือเรื่องความเห็น เลยเอิ้นว่าศรัทธามันเสมอกันอยู่ดอก แต่ว่าศีลมันบ่เสมอ อย่างนั้นล่ะ เขาอยู่นำกันโดยเข้าใจกันอยู่ ผู้ผัวก็ฮู้จักเด้ว่าเมียบ่ฆ่า แต่ว่าผู้ผัวคันเป็นผู้ฆ่าผู้หานี่แหม เขาฮู้จักอยู่ เขาก็บ่ขัดแย้งความเห็นกัน เห็นมัน เข้าใจกัน นั่นแหละ ก็เพราะว่าการที่อยู่นำกัน อยู่ใกล้ผู้ใด มันสิค่อยซึมซาบเอาอุปนิสัยผู้นั้น ที่จริงกูก็บ่อยากเบียดเบียนดอก ในใจของนายพราน อยากว่า แต่ว่าเฮ็ดจั่งใด เฮาต้องอยู่ต้องกินนั่น ก็เลยต้องเฮ็ดแนวนี้นะ จำเป็นต้องเฮ็ดแนวนี้เนี่ย อาชีพบางอย่างหรือการกระทำบางอย่าง มันสิมีคำว่าบาปอกุศลซ่อนเร้นอยู่ในทุกอาชีพนั่นแหละ คือเฮาไปไถนานี่เนาะ เฮาไปไถนา รถไถก็ซ่าง งัวควายก็ซ่างเนาะ ต้องมีแหละ การเฮ็ดให้ผู้อื่นเสียหายชีวิตทรัพย์สิน แม่นบ่ล่ะ คือไผล่ะ ไส้เดือน กบ ปลา ปู หอย นั่น นั่นแหละ เฮาบ่ได้ตั้งใจเด้ล่ะ แต่อะไรถึงบอกว่าทุกอาชีพ บางอย่างก็เป็นเรื่องของกรรม บอกยาก เป็นการใช้ผลกรรมที่กระทำไว้ในอดีตชาติ เห็นบ่ ชาติก่อนทำกรรมใดไว้ ชาตินี้รับผลกรรมนั้น